สดพี่น้อง ตำซั่วกุ้งสดนะคะ ยามเที่ยง เอ้ย น่ากินมาก สวัสดีค่ะ สวัสดีค่ะพี่น้องป้องปายสุผู้สุคน มาเด้อจ้า มากินข้าวมื้อนี้ตำซั่วกุ้งสดนะคะ โอ้ย อยากแฮง บ่ได้เว้าได้จานำหลายมื้อเลยพี่น้องเอ้ย หายหน้าหายตาไปหลายวัน คิดถึงนะคะ เพิ่งมาได้เที่ยวพี่น้อง เพิ่งมาจากไปเลาะไปเที่ยวกับสามีนะคะ ไปโรดทริปกัน ขับรถไปเที่ยวไปเรื่อยๆ จังซี้นะพี่น้องเบิ่ง กลับไปกินแต่อาหารฝรอกฝรั่งนะพี่น้อง ใจข่อยสิขาด เพิ่งกลับมา มาฮอดมื้อคืนนะคะ แล้วก็เพิ่งจะตื่นมาก็เลยจัดส้มตำกุ้งสดเลยค่ะ อีหล่าอยากมากเลย ซิมกันจักคำ เที่ยงเด้นี่ นี่แนวกินเที่ยง โอ้ย มีแฮง มากินนำกันเด้อพี่น้องเอ้ย กุ้งโตบักใหญ่หนึ่ง กุ้งโตบักใหญ่เลยพี่น้อง เอาจุ่มน้ำส้มตำ โอ้ย ส่วงคักพี่น้องเอ้ย จักมือจักซ้อนเด้อ ของแซ่บ ใส่ผักหอมเปพร้อม เส้นบักหุ่งก็เป็นแบบขูด มันก็เลยบ่กรอบปานใด ขูดแล้วก็แช่ไว้โดนแล้ว เอาไว้ในตู้เย็นโดนแล้วแหม บ่ค่อยได้ลงคลิปพี่น้อง บ่มีอินเทอร์เน็ตเลย เข้าป่าเข้าดงบ่มีเน็ต แถมไปก็เป็นหวัดเป็นไข้พร้อมเด้ มันหนาวทางนั้นน่ะ ทางนี้ร้อน ทางนี้บางวันก็ร้อน บางวันก็ฝน บางวันก็เย็น เส้นข้าวปุ้นยาวดีดี เขาใส่พริก 30 เม็ดพุ้นเด้พี่น้อง เผ็ด อยากกินเผ็ดๆ แหม ก็เผ็ดโพดบาดนี่ แบบบ้านๆ เลยเด้อจ้าเด้อ ขออภัยนำเด้อ เดี๋ยวก็ดีดตาเจ้าของดอกคุณ ยาวมาก ต้มยำกุ้ง ไปซื้อกุ้งสดมา ก็เลยจัดตำกุ้งสด ตำซั่วกุ้งสด แล้วก็ต้มยำ โอ้ย แซ่บหลาย คึดฮอด คึดฮอดเด้อ หั้นบ่มีอินเทอร์เน็ต อยู่ป่าอยู่เขาเน็ตก็ว่าแม่นเต่า บางทีไม่มีสัญญาณเลยพี่น้องเอ้ย ไม่ไหวเฮ็ดคลิป กับกะหล่ำลวก กุ้งก็ได้คำ กุ้งจะคำกับสีลำสีด้าแล้ว สิขอตัวกินข้าวนะ เฮ็ดคลิปกินคือหมู่บ่ได้เด้พี่น้อง เป็นคนกินโดน กินแล้วก็อยากเว้าได้ เปิดกล้องขึ้นเห็นผู้เห็นคนก็อยากเว้าโลดนะ อยากพูดกับเอฟซี เบิ่งกินคำนี่สีลำสีด้าเด้อพี่น้อง เหงื่อแตก ฮ้อน อ่ะ เจอกันใหม่คลิปหน้าเด้อจ้าเด้อพี่น้อง มื้อนี้แวะเข้ามาทักทายซื่อจ้ะ มากินตำบักหุ่งซื่อดอก เจอกันใหม่คลิปหน้าค่ะ บ๊ายบายค่ะ สวัสดีค่ะ